จารย์ร้องนำสงครามแล้วบัดนี้ ที่นี่ในป่าปาล์มเขาเจ้าท่วมเบิด เห็นแต่น้ำ ป่าปาล์ม อาจารย์เพิ่นฮ้อนแดด มื้อนี้แดดพอสูงๆ นี่ล่ะ อันนั้นโนนนาพ่อใหญ่หล้า อยู่ เดี๋ยวนี้อยู่เขตสกลอยู่นี่ อยู่ต่างจังหวัด อยู่ต่างจังหวัด จักหน่อยก็สิไปจังหวัดหนองคาย อีกประมาณสามเส้น 120 เมตรก็สิแม่นหนองคายนะครับ เดี๋ยวนี้อยู่ดินสกลนคร อยู่ต่างจังหวัด ขี่เฮือหาง พอที่เพิ่นนำเที่ยวนะครับ เที่ยวละ 1,000 บาทนะครับเนาะ ชั่วโมงละ 1,000 นะครับ โชเฟอร์รูปหล่อ เอา มื้อนี้เพิ่นบริการฟรี เพิ่นว่ามากับพระไม่ต้อง ฮะ เนี่ยนาผม ป่ายางไว้นี่ แม่นฝั่งนั่นเด้นี่ พุ้นน่ะ รถไถเขาเจ้าจอดถิ่มไว้บ้านดงหม้อทอง เขาเจ้าเอาขึ้นไปบ่ได้ พุ้น หางรถไถเกเรอยู่พุ้น รถอีแต๊ก เนี่ย บัดนี้ลงน้ำสงครามแล้วเด้อ บัดนี้ล่องน้ำสงครามแล้ว สิไปวัด เอ้ย สิไปท่าวังหินพุ้นล่ะ ให้เขาสิขึ้นวัดเนาะ โอ้ บรรยากาศสวยงามขนาดเลยนะครับ ทางซ้ายนี่แม่นสกลนครเด้อ ทางขวานี่แม่นหนองคายนะครับ แต่ว่าฝั่งซ้ายดงหม้อทองนี่บ่มีป่า เขาเจ้าล้มออกเบิด ทางหนองคายนี่จ่งไว้หลายนะครับ ก็จะกินหน่อไม้ ไว้จะกินหน่อไม้ ยามหน้าแล้งฝนตกมาใหม่ หากินหน่อไม้ได้ แต่ว่าทางสกลนครเบิดแล้ว ป่าไผ่ ยังน้อยๆ อ้อเยาะนี่ อันนี้เป็นดินบ้านทางหนองคายเด้ ไทหนองคายเพิ่นมาเฮ็ด เพิ่นเลยบ่เอาออกนะครับ มันอนุรักษ์ไว้ติดกันอยู่นะครับ ทั้งเขตนี่ ทั้งขวามือนี่ ทั้งหนองคายนี่ เพิ่นจ่งไว้เบิดนะครับ มีพระอาจารย์มาเที่ยวว่าง บ่ได้ไปทอดเทียน สิมามื้อใดก็คาแต่บุญทอดเทียน มื้อเช้าก็ไปตักบาตรโรงเรียนวิทยาราชบำรุงนะครับ อาจารย์ก็ไป ผู้ข้าก็ไป ไปทำบุญ แค่น้อยตัวบักใหญ่หนึ่ง มักทำบุญอยู่ แต่บ่มักทำทานแหม ทานก็ทานน้อยๆ สมเจ้าของเนาะ เทื่อละ 1,000 2,000 เทื่อละ 10,000 20,000 นี่ล่ะ บุญป่าปาล์ม พ่อใหญ่เตี้ย บ้านหนองบัวเงิน น้ำท่วม ไปทะลุพุ้นได้บ่พ่อ ได้ เนื่องจากว่าน้ำท่วมนะ ก็ได้มาให้กำลังใจบรรดาญาติโยมนะ ในเขตพื้นที่นะ ตำบลอุดมพรกับเขตพื้นที่ของดงบัวทอง เขตหนองคายกับเขตสกลติดกัน น้ำมันได้ท่วม แต่งกายบ่สุภาพก็ขอโทษขออภัย ขอความสุขความเจริญจงมาเกิดมีกับท่านผู้ชม ท่านผู้ฟังทั้งหลาย ขอเจริญพร